హలో, హాయ్. ఎంఐ చూడండి, ఐఫోను మొత్తం బాగా నుజ్జు నుజ్జు అయిపోయింది అది. ఆ ఐఫోన్ బ్యాక్ కవర్ అనుకుంటా. బ్యాక్ కవర్ మొత్తాన్ని తీసేసి సింపుల్గా వేరే బ్యాక్ కవర్ అనేది దానికి అటాచ్ చేసి కస్టమర్కి ఇస్తుందన్నమాట. ఇట్స్ నైస్. రిపేరీ షాప్లలో గర్ల్స్ అనేది ఇక్కడ ఉండరు నాకు తెలిసి ఇండియాలో. నిజమే కదా. మెకానిక్ సైడు లేడీస్ అస్సలు ఉండరు. నైస్ గర్ల్. నైస్ వీడియో. వావ్. మన వీడియో లైక్ చేయండి, షేర్ చేయండి, అందరూ ఫాలో చేయండి. థ్యాంక్ యూ గైస్.